어떡해. 갈쳐. 밥 언제 먹어? 그냥? 네오 화이트 25도. 그리고 이거는 키유자라는 술이에요. 딱 4마리 사왔는데 우리 사장님이 죽었다고 했거든요? 살아있는데?
미안하다. 여기 좀 잘라서 먹을게. 여기는 이상한 것 같아. 짠. 짠. 음. 아, 오, 오. 이거 진짜 맛있어요. 맛있다. 우와, 게살 거의. 음. 너무 맛있다. 음.
음. 내일 정리할 게 많아가지고 밥 먹고 일찍 자려고. 사람이 너무 없어가지고 카메라를 들고 나왔어. 약간 안개가 낀. 이거 있긴 있거든요. 텐트가 하나 있죠. 밖에서 여자 혼자 있는 거 너무 비쳐 보일까봐 불은 최대한 소등을 했습니다. 좀 일찍 일어나야겠어요. 8시 반이나 8시. 늦어도 8시 반, 9시. 2시간. 이제 아침인데 안개 낀 거 봐요. 우리 엄마 아빠 옛날에 붕어빵 장사 어떻게 했을까? 이제 괜찮아요. 어제는 조금 무서웠는데 이걸 내가 몰랐으니까. 이거 땡땡이 봐주세요. 이야. 빨리빨리 정리하길 잘한 것 같아요. (11시 12분) 근처 카페에 가서 좀 쉬다 갈게요. 와우, 강 있는 데 오면은 카페가 그렇게 가고 싶더라고요. 여기다! 멍멍아! 멍멍아! 이리 와! 여기 예쁜 옷 입었네. 아가 야! 야! 야!
이리 와. 애기 이리 오세요. 이리 오세요. 애기 이리 오세요. 야, 너 그러면 위험해. 어? 너 성질 죽여라, 너. 이거 처음에는 막 따라가고 어디 강아지? 졸리네. 나 간다. 태순이 간식 금지요. 아이고 착해. 먹지? 밥. 너무 이쁘네. 새로 산 텐트는 잘 산 것 같아요. 정리할 때 좀 힘들 줄 알았는데 제가 전에 사용했던 텐트도 원터치 텐트였잖아요. 무게가 무거워서 좀 걱정이긴 합니다. 3일 여행은 처음인데요. 잘 쉬었고 잘 먹고 봄맞이 캠핑 잘 했습니다. 장소랑 텐트 정보는 더보기는 참고해 주시고요. 이번 영상은 조금 길게 해봤는데요. 조금 짧다고 하시는 분들이 계셔가지고 따뜻한 봄 맞이하시길 바라겠고요. 다음 영상에서 뵙겠습니다. 안녕. 태순이도 안녕. 안녕.